After yesterday, I felt like, you know, God really confirmed us doing this online. คือว่าเมื่อวานเนี่ยเหมือนกับพระเจ้าก็ยืนยันที่เราจะเจอกันในออนไลน์นี้ And I could really see revelation coming and people learning and growing. ก็เมื่อวานนี้ทุกคนก็รับการโปรดสำแดงจากพระเจ้าแล้วก็ได้เรียนรู้ร่วมกัน And now everybody learning how to get on Zoom. This is making it easy for all of us to do the school. แล้วพี่น้องก็เริ่มเข้า Zoom เป็นแล้วแล้วก็อาจจะเราก็ต้องจะเริ่มสอนเรื่องสอนออนไลน์มากขึ้น But last night เมื่อคืนนี้I thought, wow, well, on this, I can bring in other people. I can bring in my spiritual father from America. And he can just come and help too. So I asked him last night. And he was excited to come in. You know, and right now in America, you know, COVID's bad everywhere. But Larry's been hearing what's been happening here in Thailand with all of you. And he's been here many times before.แล้วอาจารย์ลี่ก็มาในประเทศไทยหลายๆครั้ง And he's been wanting to come back. แล้วอาจารย์ลี่ก็อยากจะกลับมาหาเราที่ประเทศไทย But he cannot come back. เพราะเนี่ยมาไม่ได้ Cuz the planes won't fly. เพราะว่าเครื่องบินมาไม่ได้ So he told me he said the first time the planes come back I want to come to Thailand. ถ้าวันนึงถ้าเครื่องบินเปิดใช้บริการเมื่อไหร่เนี่ยผมก็จะมา But now that you guys are all getting on Zoom. แล้วตอนเนี้ยพี่น้องก็มีอยู่ใน Zoom ด้วยกัน He can fly to Thailand now. Today. So today, Larry's going to be sharing. And then Nusera's going to be translating. Okay. So we need to pray for Nusera. That she can move with the anointing with Larry. Okay. And then I know Larry, he's going to want to pray for people too. So he's going to release impartation to people. And you can receive impartation online. So if he's going to start praying over you, releasing impartation, you can just receive. The Holy Spirit can come anywhere and release impartation anywhere. And so just receive it and allow God to do whatever he wants to do. But he's going to teach and share first. And then whatever the Holy Spirit tells him to do. And then I don't know how long he will go. So we'll just see how long, what happens. And then if we may have time to do Galatians after, maybe not. I don't know. So this is just a time to receive and just and allow Larry to just share. You know, Larry, I'll just tell you about Larry. I met Larry a long time, I don't know, long time ago, I can't remember, 10, 15 years ago. In Texas. And he was doing revival. And he's a spiritual father to me now. But he wanted to do, he was invited to do 50 days of revival in Fiji. And he wanted to bring a team. แล้วอาจารย์ลี่ก็นำต้องการนำทีมไปด้วย So he asked me if I'd go with him. แล้วอาจารย์ลี่ก็ชวนผมว่าไปกับผมได้ไหม So that's the first time I'd ever done anything like that before. นั่นแหละคือเป็นครั้งแรกที่ผมไม่เคยทำภารกิจแบบนี้มาก่อน And then we also traveled to Australia. He invited me to go with him to Australia. แล้วก็เขาก็เชิญผมให้ไปพันธุ์ออสเตรเลียAnd we traveled through Australia. เราก็ไปทำภารกิจที่ออสเตรเลีย It was actually one of the churches in Australia. แล้วก็มีคริสตจักรหนึ่งในออสเตรเลีย That invited Larry to Thailand. แล้วก็เชิญอาจารย์ลี่ให้มาสอนพระคัมภีร์ที่ประเทศไทย And I went with him. แล้วผมก็ไปกับอาจารย์ลี่ในประเทศไทย And that's how I got to Thailand. นั่นแหละเป็นครั้งแรกที่ผมได้มาประเทศไทย So Larry's spent 20 years traveling, doing revival. ก็เดินทาง
รับใช้พระเจ้าตลอด20ปีในการฟื้นฟู All over the world ไปหลายประเทศทั่วโลกนี้ And then but now he's a pastor in Texas ตอนนี้อาจารย์ก็เป็นศิษย์บาลที่เท็กซัสนะคะ In the church that supports us and ที่สนับสนุนเรา So I just honor him as a father ผมก็เป็นให้เกียรติอาจารย์นฤทธิ์เป็นเหมือนพ่อฝ่ายวิญญาณ And I've learned so much from him แล้วก็เรียนรู้อย่างมากมายผ่านอาจารย์แรรี่ And so I just want to give him time to come in and just share whatever he wants to share. มีเวลาสำหรับเวลาในการที่ให้อาจารย์แรรี่ในการแบ่งปันไอ้ Please I go to bathroom. Oh okay. You sir. Sorry I need to go just moment I have to go at restroom. before very too long. Hello, everyone. I recognize faces, many of you, from when I was there. I know you understand some of what I'm saying. A few people understand you, but they're all on mute. They all have different names, Rob. It's James Bond, Moto C, Supermom, Galaxy J. Yes. Supermom, I like that one. Yeah, that's Pastor Mom from Bach, where we live. Yes. Okay, your Sarah's coming back now. Okay, now. I have to respect that. Okay, so you ready now? Yes. Okay, so here we go. Larry, New Sarah. Okay. Well, it's really good to see New Sarah. It's been a long time. Seems like a long time. Me too. Sorry, บอกว่าดีใจที่ได้เจอนุชนานมากไม่ได้เจอนุชนะคะ Yes. And I had such a wonderful time last time I was there. ผมรู้สึกว่าเป็นเวลาที่ดีมากที่ได้อยู่ที่นี่ Getting to know everyone and just seeing the glory of God. ได้รู้จักทุกคนแล้วก็ได้เห็นพระสิริของพระเจ้า And Rob has been telling me all the wonderful things that God's been doing. Rob ก็เล่าให้ผมฟังว่าโอ้มีสิ่งที่พิเศษสิ่งที่มหัศจรรย์เกิดขึ้นที่ประเทศไทยด้วยSo I am so excited for all of you and happy to hear. ผมก็สุดตื่นเต้นแล้วผมก็มีความสุขมากที่ได้ยิน So I believe God wants to do something special today. ผมก็เชื่อว่าพระเจ้าจะทำสิ่งที่พิเศษในวันนี้ I want to teach. I want to talk to you about glory. ผมอยากจะสอนพูดเกี่ยวกับเรื่องของพระสิริของพระเจ้า The glory of God.พระสิริของพระเจ้า I wrote a couple of books about the glory of God ผมเคยเขียนหนังสือเกี่ยวกับเรื่องของพระสิริของพระเจ้า Because it's something the Lord really brought revelation to me มันมีหลายอย่างมากที่พระเจ้าให้การเปิดสำแดงกับผมเกี่ยวกับพระสิริของพระเจ้า And my heart is to share it with others ผมก็อยากจะหัวใจผมก็อยากจะแบ่งปันให้กับคนอื่นๆด้วยBecause it changed my life. เพราะว่าสิ่งนั้นมันทำให้เปลี่ยนแปลงชีวิตของผม And I believe for every leader in the church. ผมเชื่อว่าผู้นำทุกๆคนในคริสตจักร It's really important to understand what the glory of God is. จำเป็นต้องเข้าใจว่าเข้าใจความจริงเกี่ยวกับพระสิริของพระเจ้าคืออะไร And how He wants to make that real for us now.แล้วว่าพระเจ้าจะทำให้เราเห็นความจริงอย่างแท้จริงในกับเกี่ยวกับพระสิริของพระเจ้าเนี่ยนะคะ And because this is a Bible study class a group we're going to look at scriptures tonight this morning ในเช้านี้เราจะเข้ามาดูในข้อพระคัมภีร์ด้วยกัน Because I want you to see from scripture what the Bible has to say คือเราจะมาเปิดพระคัมภีร์ด้วยกันว่าในพระคัมภีร์นั้นพูดอะไร But what's even more important is that you have an experience to bring revelation of his glory มันเป็นเรื่องที่สำคัญมากที่เราจะนำการเปิดสำแดงในพระสิริของพระเจ้า
because I don't believe he wants us to just read about his glory. I think he wants us to encounter his glory. คือพระเจ้าไม่ได้ให้เราให้แค่เราอ่านเกี่ยวกับพระสิริของพระเจ้าแต่พระเจ้าอยากให้เราเผชิญหน้ากับพระสิริของพระเจ้าด้วย So we're going to look at scriptures. ให้เราอ่านข้อพระคัมภีร์ด้วยกัน But first we're going to pray. สิ่งแรกเราจะอธิษฐานร่วมกันก่อนนะคะ And I'm going to ask the Holy Spirit to open our eyes. ผมก็จะขอให้พระวิญญาณบริสุทธิ์นั้นเปิดตาเรา Open our minds. เปิดความคิดของเรา And open our hearts. เปิดหัวใจของเรา To revelation. ผ่านการเพื่อจะได้รับการเปิดสำแดงนั้นBecause this is supernatural, this is spiritual. นี่อะไรเป็นอะไรที่เหนือธรรมชาติเป็นฝ่ายวิญญาณ And so we have to understand it by the work of the Holy Spirit. คือเราจะเป็นต้องเข้าใจด้วยการทำงานของพระวิญญาณบริสุทธิ์ So let me pray with you. I'm going to pray for you. ผมจะอธิษฐานกับพี่น้องแล้วผมจะอธิษฐานเพื่อพี่น้องด้วย Then we're going to look at some scriptures together. แล้วเราก็จะเข้ามาสู่พระวจนะคำด้วยกัน Father God. พระบิดาI pray for those who are listening right now and watching. เราผมขออธิษฐานเพื่อทุกคนที่ฟังในเช้าวันนี้ That the wisdom and revelation of the knowledge of Jesus Christ. ด้วยการเปิดสำแดงที่เหนือธรรมชาติและในนามของพระเยซูคริสต์ That you would open our hearts to receive. ทุกคนก็เปิดหัวใจที่จะรับเอา You would open our ears to hear. ให้เปิดหูและได้ฟังAnd bring understanding to our minds. ที่จะนำความเข้าใจให้กับความคิดของเรา Father, transform us. พระบิดาขอทรงต่อเรา By your glory. ด้วยพระสิริของพระองค์ In Jesus' name. ในพระนามพระเยซู Amen. Amen. ค่ะ I want to start with a prophecy. อยากจะเริ่มต้นเกี่ยวกับการเผยชนะบอกพ่อสิFrom the Old Testament, from Haggai chapter 2. Haggai chapter 2. Haggai บทที่สอง So if you have your Bibles, you can read it with me. Haggai 2. ก็คือว่าถ้าพี่น้องมีพระคัมภีร์ก็พี่น้องก็อ่านร่วมกับผมนะคะ Haggai. Pull it up on there. Haggai 2. Just use your phone. Haggai chapter 2.ฮักไกบทที่สองนะคะ verses 6 through 9 2, 6 through ข้อที่6ถึงข้อที่9 6 through 9 yeah. I can read oh no do you want her to just read it or do you want to read it in English first Larry I think it'd be good just for her to read it what do you think yeah that's fine so just you want to read all one by one or you want her to read all the way throughYeah, go ahead and read all four verses, and then okay. we'll talk about it. So just read it in Thai, 6 through 9. ฮักกายบทที่สองข้อที่หกนะคะเพราะพระยาเวจอมทัพตรัสดังนี้ว่าอีกไม่นานเราจะเขย่าท้องฟ้าและโลกและทะเลและแผ่นดินแห้งแล้งอีกครั้งหนึ่ง6 through 9, all of it, yeah. เราจะเขย่าประชาชาติทั้งหมดและทรัพย์สมบัติของประชาชาติทั้งหมดจะเข้ามาแล้วเราจะบรรจุนิเวศนี้ให้เต็มด้วยศักดิ์ศรีพระยาเวจอมทัพตรัสเช่นนี้เงินเป็นของเราและทองก็เป็นของเราเพราะพระยาเวจอมทัพตรัสดังนี้แหละพระยาเวจอมทัพตรัสว่าศักดิ์ศรีของพระนิเวศหลังนี้จะยิ่งใหญ่กว่าหลังก่อนและในสถานที่นี้เราจะให้สันติสุขพระยาเวจอมทัพตรัสดังนี้โอเคOkay. Yeah. So the prophet is talking about a time in the future. ผู้เผยชนะพูดถึงพยากรณ์ถึงอนาคต This is an Old Testament prophet. เป็นการเผยชนะในพันธสัญญาเดิมในพระคัมภีร์เดิม But he's talking about a time in the future. I believe he's talking about now. ก็คือว่ามันเป็นเวลาในของอนาคตแต่ผมก็เชื่อว่าตอนนี้มันเกิดขึ้นในปัจจุบันแล้ว Because in verse 6 เพราะว่าข้อที่6 It says
when everything that can be shaken will be shaken when heaven and earth shake ก็คือเพราะว่าอีกไม่นานเราก็จะถูกเขย่าท้องฟ้าและโลก and we are living in a time of great shaking คือเรากําลังอยู่ในเวลาของการถูกเขย่า in the United States we're being shaken in the US ก็คือในประเทศอเมริกาก็กําลังถูกเขย่าเช่นกัน but all over the worldWe're being shaken. คือทั่วโลกนี้ก็ถูกเขย่า And I believe the prophet was speaking about now. เพราะว่าผมเชื่อว่าผู้เผยพระชนะในพระคัมภีร์เดิมกำลังพูดเหมือนกับว่าเผยพระชนะถึงปัจจุบันแล้วตรงนี้ So it's important to see what he says about the time that we're living in. ก็สิ่งที่สำคัญที่เขาพูดก็คือว่าการดำเนินชีวิตอยู่ในปัจจุบัน He said.I'm going to fill my temple with my glory. ก็คือว่าพระเจ้าบอกว่าพระเจ้าจะเติมเต็มพระวิหารขององค์ด้วยพระสิริของพระเจ้า Remember that I'm going to fill my temple with my glory. คือจําไว้ว่าพระเจ้าจะเติมเต็มพระสิริของพระเจ้าในพระวิหารของพระองค์ Okay. And then he says the glory of the later temple will be greater than the glory of the former temple.ก็คือว่าบอกว่าพระสิริของพระเจ้า the greater the glory of the later temple will be greater than the former temple ก็คือพระสิริของพระเจ้าจะพระสิริที่อยู่ในบริหารน่ะคือจะเป็นพระสิริที่ดีที่สุดกว่าเดิม yes okay so now we live in the new testament the new covenant ตอนนี้เราดำเนินชีวิตอยู่ในพันธสัญญาใหม่ใช่ไหม I know Rob has taught you much about the new covenant. เพราะว่าผมก็รู้ว่าเราก็สอนพี่น้องหลายครั้งเกี่ยวกับพันธสัญญาใหม่ And in the new covenant, ในพันธสัญญาใหม่ The temple is no longer a building. The temple is not a building. ในพันธสัญญาใหม่อ่ะคือไม่ได้ใช่เป็นตัวอาคารอีกต่อไป Everybody understand?Yes, and understand. So the temple is not a building. The temple is us. ก็คือว่าตรงเนี้ยพระวิหารนั้นไม่ใช่เป็นตัวอาคารอีกต่อไปแต่พระวิหารนั้นคือตัวเรา In 1 Corinthians 6:19. 1ใน1โครินธ์บทที่6ข้อที่19 You can write that one down if you want to. พี่น้องก็สามารถจดไว้ได้ It says.We are the temple. You are the temple of the Holy Spirit. We are the temple. คือเราเป็นวิหารของพระเจ้า So where is the temple of God now? แล้วอะไรคือพระวิหารของพระเจ้าล่ะตอนเนี้ย You are the temple of God. คือเราทุกคนนี่แหละคือพระวิหารของพระเจ้า Wow. อัศจรรย์มั้ย Wow. So if God is going to fill the earth with his glory, excuse me, if he's going to fill his temple with his glory, คือถ้าพระเจ้าจะเติมเต็มโลกนี้ด้วยพระสิริของพระเจ้าพระเจ้าก็เติมเต็มพระวิหารของพระเจ้าด้วยเช่นกัน He's not talking about พระเจ้า He's not talking about a building. พระองค์ไม่ได้พูดถึงตัวอาคาร He's talking about people. แต่พระเจ้าหมายถึงผู้คนIn Thailand, you have many, many, many temples. Because in Thailand, there are many temples. They call it many temples. Some of them are beautiful and large. They take lots of money to build them. But God says.The temple that he is building ก็คือว่าวิหารนั้นก็คือพระองค์เป็นผู้สร้างวิหารนั้น is not made with the hands of men ไม่ใช่สร้างด้วยมือของมนุษย์ but the temple that he is building is built by his spirit ก็คือว่าวิหารขององค์นั้นคือพระองค์ทรงสร้างด้วยพระวิญญาณบริสุทธิ์ so the prophet Haggai ผู้เผยพระชนะฮักไก is telling us that there's coming a time whenHis glory is going to fill his temple. ก็คือว่าเวลาที่จะเป็นเวลาที่พระสิริของพระเจ้านั้นที่จะเทลงมาในพระวิหาร And that glory is greater than anything he's ever done. ก
คือว่าพระสิริของพระเจ้านั้นมีอะไรที่เป็นอะไรที่ยิ่งใหญ่อย่างที่ไม่เกิดขึ้นมาก่อน Now I want you to do something with me อยากจะให้พี่น้องทำร่วมกับผมนะ I want you to raise your hand อยากให้พี่น้องยกมือขึ้น And I want you to say what Nusera says แล้วก็ให้พูดตามนุชนะคะ I am the temple of God ฉันเป็นพระวิหารของพระเจ้า Now pray this with me, Father. อธิษฐานร่วมกับผมนะครับพระบิดา Fill your temple. เติมเต็มพระวิหารของพระองค์ With your glory. ด้วยพระสิริของพระองค์ According to your promise. Because you promised. เพราะพระองค์ทรงสัญญาไว้ I receive.เราขอรับเอา Your glory พระสิริของพระองค์ Now เดี๋ยวนี้ In Jesus name ในพระนามพระเยซู Now let the glory of God just begin to descend on you ยอมใช้เวลาในการที่จะยอมอยู่กับพระวิญญาณบริสุทธิ์ที่พระสิริของพระเจ้าที่เทลงมาเหนือท่านเดี๋ยวนี้ตอนนี้Let His Spirit bring up inside of you. ยอมให้พระวิญญาณสุดนั้นเข้ามาเติมเต็มในชีวิตของเราเดี๋ยวนี้ And fill you with His glory right now. ที่จะเติมเราด้วยพระสิริของพระเจ้าเดี๋ยวนี้ The Bible says that the glory of God. พระพี่บอกว่าพระสิริของพระเจ้า brings joy unspeakable.นำความชื่นชมยินดีอย่างเต็มล้น Right now he's filling you เดี๋ยวนี้พระเจ้ากำลังเติมพระสิริของพระเจ้าในชีวิตของท่าน With his glory โดยพระสิริของพระองค์ All you need to do is receive ทุกคนแค่รับเอา Glory พระสิริของพระเจ้าเต็ม HallelujahAmen. The reason I did that now is because it's much easier to understand. It's easier to understand His glory. When you're in His glory. Hallelujah. Amen.Okay, we're going to look at some more scriptures. เดี๋ยวเราก็จะดูข้อพระคัมภีร์ด้วยกันอีกนะคะ John chapter 1. ยอห์นบทที่1. John 1. ยอห์นบทที่1. Okay. ในพระธรรมยอห์นบทที่1. Verse 14. John 1:14. ข้อที่14นะคะ Now, if you feel something happening to you, don't resist it.แต่ถ้าสูว่าถ้าพี่น้องสัมผัสบางสิ่งบางอย่างแต่ต้องพี่น้องก็ไม่ต้องปฏิเสธนะ If you feel the spirit moving on you คือคุณก็จะได้สัมผัสถึงพระวิญญาณบริสุทธิ์ที่เคลื่อนไหวในชีวิตของคุณ Just receive แค่รับเอาไว้ You don't have to wait till I tell you later พี่น้องไม่ต้องรอให้ผมบอกพี่น้องหลังจากนั้นนะ I can tell right now some of you are already receivingผมก็เห็นว่าพี่น้องบางท่านก็ได้รับพระสิริได้การเจิมของพระสิริของพระเจ้าเจสซาดา is that the name เจสซาดา Pastor Jesus อาจารย์ Pastor Jesus more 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 ขอให้อาจารย์เจสซาดารับการเจิมมากขึ้นพระสิริของเจ้ามากขึ้น Okay John 1:14 in your Bible แล้วก็อ่านยอห์นบทที่1ข้อ14ด้วยกันนะคะพระวาทะทรงเกิดเป็นมนุษย์และทรงอยู่ท่ามกลางเราเห็นพระสิริของพระองค์คือพระสิริที่สมกับพระบุตรองค์เดียวของพระบิดาบริบูรณ์ด้วยพระคุณและความจริง Yes So you read that okay yes. So the word became flesh I'm just saying what the word the word became flesh คือ the word became flesh The word became flesh. ถ้อยคำเริ่มต้นจากเนื้อหนัง And we saw it. We saw the word become flesh.
ือบางครั้งเราเห็นถ้อยคำเปลี่ยนมาเป็นเนื้อหนัง We saw the glory เราเห็นพระสิริ Who is he talking about? He's talking about Jesus นี่คือสิ่งคนที่เขาพูดถึงคือเขาพูดถึงพระเยซูคริสต์ So they saw the glory of God revealed in Jesus คือเขาเห็นพระสิริของพระเจ้าเนี่ยสะท้อนถึงพระเยซูคริสต์สำแดงถึงพระเยซูคริสต์ yes when they saw Jesus เมื่อเขาเห็นพระเยซูคริสต์ they saw the glory of the Father เขาก็เห็นพระสิริของพระบิดาในสวรรค์ you know Jesus said I and the Father are one พระเยซูบอกว่าเราเป็นพระบิดาองค์เดียว if you have seen me you have seen the Father ถ้าคุณถ้าคุณเห็นพระเยซูคริสต์คุณก็เห็นพระบิดาในสวรรค์ so John says when we saw Jesusยอห์นบอกว่าเมื่อเราเห็นพระเยซูคริสต์ We saw the glory of the Father in a man ก็คือเราก็จะเห็นพระสิริของพระบิดาในมนุษย์ That's very important นั่นเป็นเรื่องที่สำคัญมาก Because Jesus was filled with his glory เพราะว่าพระเยซูคริสต์ได้เติมเต็มพระสิริของพระองค์เอง In John chapter 17ในยอห์นบทที่17 Jesus said the same glory that I haveพระเยซูบอกว่าพระสิริเดียวกันอย่างในสิ่งที่พระเยซูได้รับ I'm giving to you พระเยซูได้มอบให้กับเราแล้ว That's the fulfillment of another prophecy from the Old Testament นั่นน่ะมันมาเติมเต็มการเผยชนะในคัมภีร์เดิม Where it says the whole earth will be filled with the knowledge of the glory of Godก็คือว่าในโลกนี้ก็จะเติมเต็มด้วยความรู้ของพระสิริของพระเจ้า As the waters cover the sea เหมือนกับมาเหมือนน้ําได้ลดน้ํา The knowledge of the glory of the Lord will cover the earth ก็คือว่าพระสิริของพระเจ้าก็จะปกคลุมโลกนี้ So how is he going to do that แล้วเขาจะทําอย่างนั้นได้ยังไงล่ะ I believe he's already doing thatผมเชื่อว่าพระองค์ทรงทําสําเร็จแล้วทําแล้ว The glory is not something that's going to happen in the future ไม่ใช่ว่าพระสิริของพระเจ้าไม่ใช่ว่าเกิดขึ้นในอนาคตจะเกิดขึ้นในอนาคต The glory is being revealed now แต่ว่าพระสิริของพระเจ้านั้นสําแดงอยู่เดี๋ยวนี้แล้ว through his people ผ่านผู้คนของพระองค์ okay so right now todayHe is filling the earth. วันนี้พระเจ้าได้เข้ามาเติมเต็มในโลกนี้ด้วยพระสิริของพระองค์ Now, what city you live in. ไม่ว่าพี่น้องจะอยู่ในจังหวัดไหนนะคะ Wherever you live right now. ไม่ว่าพี่น้องอยู่ที่ไหนตอนนี้ Tak, Chiang Rai, wherever you live. ไม่ว่าตากเชียงรายหรือทุกที่ที่อยู่ที่นี่ When God wants to fill up when he wants to show his glory in that town.พระเจ้าอยากจะเติมเต็มพระสิริของพระเจ้าในทุกที่เดี๋ยวนี้ How is he going to do it? พระองค์แล้วพระองค์จะทำยังไงล่ะ He's going to do it through you. พระองค์จะทำผ่านเราทุกคน Because you are where his glory lives now. เพราะว่าเราทุกคนเนี่ยมีพระสิริพระเยซูของพระเจ้านั้นอยู่ในเราแล้ว And when people When people see you, he wants them to see his glory in you. เมื่อผู้คนได้เห็นพี่น้องเนี่ยผู้คนก็ได้เห็นพระสิริของพระเจ้าอยู่ในตัวพี่น้องแล้ว Amen ไหมคะ So do you want the glory to come to your church? แล้วถ้าต้องการให้พระสิริของพระเจ้าเทลงมาในคริสตจักรของเรา Do you want the glory to come to your city? เราอยากจะให้พระสิริของพระเจ้าเทลงมาในบ้านเมืองหรือจังหวัดที่เราอยู่Do you want the glory of God to fill Thailand? ถ้าเราอยากจะเห็นพระสิริของพระเจ้าเติมเต็มในประเทศไทย Then let the glory of God fill you first. ให้เราต้องยอมให้พระสิริของพระเจ้านั้นเติมเต็มในชีวิตของเราก่อน The Bible says, "Arise and shine." พระคัมภีร์บอกว่าเราต้องเป็นแสงสว่างของโลก For the glory of the Lord is risen on you. เพราะว่าพระสิริของพระเจ้านั้นอยู่ในเราSo I know all your microphones are muted, so I can't hear you shouting right now. เพราะว่าผมรู้ว่าตอนนี้
พ่อพี่น้องถูกปิดไมค์อยู่เนี่ยผมก็เลยไม่ได้ยินเสียงพี่น้องนะ โตใน in religion ผมเติบโตมาในคริสตจักรศาสนา and I was taughtThat the glory of God was only in heaven after you died. คือว่าผมถูกสอนว่าพระสิริของพระเจ้าน่ะจะอยู่กับผมได้คือเมื่อผมตายแล้วไปอยู่สวรรค์น่ะ The only way you ever see His glory is to die and go to heaven. คือว่ามีทางเดียวเท่านั้นที่คุณจะได้เห็นได้รับพระสิริของพระเจ้าเมื่อไหร่ที่คุณตายไปสวรรค์นั่นแหละนั่นคือ I didn't know the scriptures. แล้วตอนนั้นผมก็ไม่ได้เข้าใจในพระคัมภีร์ I didn't understand what the word meant.ผมไม่ได้เข้าใจว่าเอ้ยค่อยคำนั้นมันหมายถึงอะไร So maybe I can help you now ผมอาจจะช่วยพี่น้องตอนนี้ The glory of God พระสิริของพระเจ้า is everything that God is ก็คือทุกสิ่งเป็นทุกสิ่งทุกอย่างที่พระองค์ทรงเป็นที่พระเจ้าทรงเป็น He lives in the glory realm พระองค์ทรงดำเนินพระองค์ทรงมีชีวิตในพระสิริของพระเจ้าIt's His power. It's His majesty. It's everything that God is. คือมีทั้งฤทธิ์เดชฤทธิ์อำนาจพระสิริคือความยิ่งใหญ่ของพระเจ้าอยู่ในนั้น Yes. The Bible says that the fullness of God was in Christ Jesus. ก็คือว่าพระคัมภีร์ก็บอกว่าฤทธิ์เดชของพระเจ้าทั้งหมดทั้งมวลเนี่ยอยู่ในพระคริสต์So everything that God is, ทุกสิ่งทุกอย่างที่พระเจ้าทรงเป็นน่ะ is in Jesus. อยู่ในพระเยซูคริสต์แล้ว And Jesus walked on this earth. พระเยซูคริสต์เดินอยู่ในโลกนี้ A real man. เป็นมนุษย์จริงๆอ่ะเดินอยู่ในโลกเนี้ย And he lived and walked among real people.แล้วก็พระองค์ก็เดินเป็นเหมือนมนุษย์ทั่วไปเหมือนเราเนี่ยแหละ But what he did was show the glory of God in the real world. แต่สิ่งที่พระองค์ที่พระคริสต์ทรงทำพระองค์ทรงสำแดงพระสิริของพระองค์เองในโลกนี้ It was not just in church on Sunday. มันไม่ใช่แค่คริสตจักรแค่วันอาทิตย์เท่านั้น It was not just a temple on a high holy day. ไม่ใช่ว่าเป็นวิหารที่ holy เนี่ยที่แบบว่าเป็นเหมือนพระวิหารที่บริสุทธิ์ผุดผ่องอะไรอย่างเงี้ย But Jesus revealed the glory of God where people lived. พระเยซูพระองค์ทรงสำแดงพระสิริของพระเจ้าให้กับทุกคน Okay, so he still does. พระองค์ก็ทรงทำยังคงทำอยู่ And we need to get rid of our religious thinking. เราจำเป็นต้องเอาความคิดจากศาสนาออกไปก่อนIt says that the glory is only up there somewhere. คืออย่าคิดว่าไอ้พระสิริของพระเจ้าโอ้อยู่ไกลเกินไปสักทีนึงนี่แหละ Because by the work of the Holy Spirit, the glory is now in here in us. แต่ว่าการทำงานของพระเยซูสุดแล้วพระสิริของพระเจ้าตอนนี้อยู่ในเรานี่แหละ Am I going too fast?ว่าผมไปเร็วไปไหม no is okay fine so what did it look like when Jesus revealed the glory แล้วมันเป็นยังไงเมื่อพระเยซูทรงสำแดงพระสิริของพระองค์ what happened แล้วมันเกิดอะไรขึ้นล่ะ in the real world ถ้าโลกของความเป็นจริงน่ะ well Acts 10:38 another scriptureในกิจการ Acts 10:38 บทที่10 Chapter 10 verse 38กิจการบทที่10ข้อที่38 It says and I'll read this in the New Sarah okay. you can say it okay How God anointed Jesus of Nazareth who went about doing good healing all who were oppressed of the devil for God was with himThat's Acts 10:38. Okay. คือเรื่องที่ว่าพระเจ้าทรงเจิมพระเยซูชาวนาซาเรตด้วยพระวิญญาณบริสุทธิ์และด้วยฤทธานุภาพอย่างไรและเรื่องที่ว่าพระเยซูคริสต์เสด็จไปทำคุณประโยชน์และรักษาคนทั้งหลายที่ถูกมารเบียดเบียนอย่างไรเพราะว่าพระเจ้าสถิตอยู่กับพระองค์
So what did the glory of God look like in Jesus in the real world? ก็คือว่าพระสิริของพระเจ้าเป็นยังไงกับที่ในพระเยซูคริสต์นี่ที่พระองค์ทรงดำเนินชีวิตอยู่ในโลกเนี้ย It looked like a man who was walking in the anointing. เป็นเหมือนกับมนุษย์ที่เดินไปด้วยการเจิม Who was doing good? คนที่ทำดีAnd healing everyone who was oppressed by the devil. ก็คือรักษาทุกๆคนที่มีวิญญาณชั่วอยู่ So he was setting captives free. พระองค์ทรงทำให้เขาได้รับได้เป็นไทยได้รับการปลดปล่อย Let me back up a minute. First, he preached the good news.ให้ย้อนกลับไปอีกนิดนึงก็คือว่าครั้งแรกนี่พระเยซูก็ประกาศข่าวประเสริฐ He preached the kingdom พระเยซูเทศนาเกี่ยวกับแผ่นดินของพระเจ้า And he released those who were in bondage to Satan He set the captives free ก็คือว่าพระองค์ก็ขับพระองค์ก็ทำลายอำนาจและขับวิญญาณชั่วออกทำให้คนนั้นได้รับได้มีเสรีภาพได้รับเป็นไทยนะคะได้เป็นไทย And he healed the sick แล้วพระองค์ก็ทรงรักษาคนป่วย So when the glory of God shows up เมื่อพระสิริของพระเจ้าสำแดงพระองค์เอง What we see is the goodness of God ก็คือเพื่อที่ให้เราเห็นความดีงามของพระเจ้า He manifests and demonstrates his glory by manifesting his goodness พระองค์ทรงปลดปล่อยความดีงามของพระองค์ in the power of the holy spirit ด้วยฤทธิ์อํานาจของพระวิญญาณบริสุทธิ์ Jesus was anointed พระเยซูคริสต์คือการเจิม he had to be anointed to reveal the glory พระองค์มีการเจิมที่จะสําแดงพระสิริของพระเจ้า so you and I must be anointed คือพี่น้องผมกับพี่น้องน่ะจําเป็นต้องมีการเจิมBecause he wants the glory to be seen. เพราะว่าพระองค์ทรงเป็นพระสิริของพระเจ้าซึ่งเราสามารถเห็นได้ This can see. Wants people to see the glory. เพราะว่าพระองค์ทรงโอเคพระองค์ทรงทำให้เราพระองค์ทรงสำแดงพระสิริของพระเจ้าซึ่งเราก็สัมผัสได้ So we manifest and demonstrate. คือเราได้สำแดงแล้วก็ส่งต่อออกไปThe work of the Holy Spirit, การทำงานของพระวิญญาณบริสุทธิ์ which is exactly what Jesus did when he walked on the earth. มันเป็นความจริงในสิ่งที่พระเยซูคริสต์ดำเนินชีวิตในโลกนี้ I want you to begin to think in a different way. อยากให้พี่น้องเริ่มต้นคิดในหนทางที่แตกต่างวิธีการที่แตกต่าง Many Christians think about God's will as being something he did in the past.Or something he's going to do in the future. ก็คือว่าคนปัจจุบันอ่ะคิดว่า I forgot. Okay. So many Christians. So long. Many Christians believe. คริสเตียนจำนวนมากเชื่อ that God's going to do something in the past. เชื่อว่าน้ำพระทัยของพระเจ้าก็คือสิ่งที่พระเจ้าทำในอดีต Or God will do something in the future. หรือว่าเจ้าจะทำหรือสิ่งที่พระเจ้ากำลังทำในอนาคต Okay. So long. Our focus is on the past.Or the future. ก็คือก็จะทำให้เราเนี่ยจดในอดีตแล้วก็ปัจจุบันหรือว่าอนาคต He wants to reveal His glory now. จริงๆแล้วพระองค์จะทรงต้องพระองค์จะทรงสำแดงพระสิริของพระองค์เองนั้นเดี๋ยวนี้ไม่ใช่รออดีตแล้วก็อนาคต Today. แต่พระเจ้าให้แล้วที่พี่น้องไป And his will is for you to reveal him wherever you go. วัตถุประสงค์ของพระเจ้าคือพระองค์ปรารถนาที่จะให้เรานั้นนำพระสิริของพระเจ้านั้นไปในทุกๆที่ Not just in church services. Not just at church. ไม่ใช่แค่จัดเท่านั้น But everywhere. แต่ทุกๆที่เลย Because he wants to fill the earth with his glory, the knowledge of his glory.พระองค์ก็จะเติมเต็มพระสิริของพระเจ้าในโลกนี้ในทุกที่ที่เราไปโอเค so you understand now that it's the will of God
พี่น้องได้เข้าใจเกี่ยวกับน้ำพระทัยของพระเจ้าหรือวัตถุประสงค์ของพระเจ้า for your life ที่กำลังเกิดขึ้นในชีวิตของเราทุกคน fill you with his glory และเติมเต็มเราด้วยพระสิริของพระเจ้า just like he filled Jesus with his glory เหมือนกับเราสัมผัสพระเยซูคริสต์ผ่านพระสิริของพระเจ้า so when people look at you what they actually see is his gloryเมื่อทุกคนมองมาที่เราเนี่ยเขาก็ยังเห็นถึงพระสิริของพระเจ้าในชีวิตของเรา This is not to magnify you it's to magnify Jesus ไม่ใช่ที่จะยกย่องตัวเราเองแต่ว่าเป็นการยกย่องให้เกียรติพระเจ้า And the way he does that is by you วิธีการ The way he does that is by you doing good ก็คือว่าสิ่งที่พระองค์ทรงทำนั้นเพราะว่าเราทำสิ่งที่ดีNow, think about it for one moment. What did Jesus do when he did good? ให้คิดสักนิดเล็กน้อยนะว่าให้คิดถึงพระเยซูทำสิ่งดี Everything that Jesus did. ทุกสิ่งที่พระเยซูคริสต์ทำ Yeah, everything he did was a miracle. คือการอัศจรรย์ It was supernatural. ที่เหนือธรรมชาติ When Jesus.Did good. It wasn't what we think. Like you know, he was a good man and was nice to everybody. ก็คือหมายถึงว่าเมื่อพระองค์ทรงทำสิ่งที่ดีเนี่ยก็คือพระองค์เป็นผู้ชายที่ดีใจดีทำดีเพื่อทุกคน The good that he did was preaching the good news. ก็คือสิ่งดีที่พระองค์ทรงทำก็คือประกาศข่าวประเสริฐ Healing the sick. รักษาคนเจ็บป่วย Raising the dead. ให้คนฟื้นจากความตาย Yeah.And setting people free from demons. ปลดปล่อยคนให้มีสิทธิภาพจากผีวิญญาณชั่ว So that's what you're called to as well. That's what you're called to do. อันนั้นน่ะคือสิ่งที่พระเจ้าเรียกให้เรามาทำ Because that's what Jesus did. เพราะว่านั่นคือสิ่งที่พระเยซูคริสต์ทำ Right now, Jesus is healing. ตอนนี้พระเยซูคริสต์เป็นผู้รักษา I believe there's someone watching right now. One of you.That he is healing right now. ผมก็เชื่อว่าทุกคนที่อยู่ในออนไลน์นี้พระเจ้ากำลังเข้ามารักษาพี่น้อง If you need physical healing, reach your hand out right now. ถ้าพี่น้องอยากรับการรักษาก็ยกมือขึ้น And I release the anointing. ปลดปล่อยการเจิมในพระนามของพระเยซูคริสต์ Be healed right now. รับการรักษาเดี๋ยวนี้ All pain go. เอาความเจ็บปวดออกไปAll symptoms leave in Jesus' name. ให้ความเจ็บป่วยนั้นออกไปในพระนามพระเยซู Lord, let your spirit confirm your word now. ขอให้พระเยซูนั้นยืนยันถ้อยคำของพระองค์เอง With signs and wonders. With miracles. ด้วยการหมายสำคัญการอัศจรรย์ In Jesus' name. ในพระนามพระเยซู Amen.Now who's getting healed right now? Who feels different? มีพี่น้องรู้สึกเจ็บปวดที่ไหนแล้วก็รู้สึกว่าหลังจากที่หายแล้วดีขึ้นยกมือขึ้นนะคะ Wave if you feel healing right now. ใครได้รับการรักษาก็ยกมือขึ้นนะคะ Okay. That's Galaxy J4. Find out what's happening there. J4. พี่แหม่มใช่ไหมเมื่อกี้เห็นใครยกมือพี่แหม่ม Asking if he got healed. Right here. Yes. Oh, here, no, right here. คุณลุงใช่ไหมคะ Yes. You can open. Can they? You want them to share? Yeah. If they're okay. Can they unmute it and share? คุณลุงเปิดเสียงแล้วก็พูดค่ะครับผมก็อธิษฐานเผื่อภรรยาแล้วก็เผื่อครอบครัวของน้องสองครอบครัวของผมแล้วก็รู้สึกมีความรู้สึกที่ดีขึ้นI pray for my family, for myself and song family. After I pray, I feel better. Amen. Praise God. Praise God. พี่แหม่มถ้าพี่แหม่มจะเป็นพยานก็เมื่อกี้ขณะที่อาจารย์อธิษฐานให้มันร้อนที่ขาเป็นพี่ขอ explain about her. She have extend and her leg broken in her bone and yeah. nowwhen you pray for her, she feel hot in her leg. Heat. Praise God. Yes. แล้วร้อนที่ขา
It feels feel hot. Hit สัมผัสถึงความร้อนลงไปที่ขาเมื่อกี้ตอนที่อาจารย์อธิษฐานให้ Yeah, she feel hot in her leg. Yeah. More. Is ให้รับมากขึ้นมากขึ้นมากขึ้น Amen. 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 Hallelujah. มีใครอยากจะแบ่งปันอีกไหมคะ Anyone else? มีใครอีกไหมคะ You're feeling healing power now.ตอนนี้พระเจ้ากำลังปลดปล่อยด้วยอำนาจแห่งการเยียวยารักษาคิซาระอีกคนหนึ่งที่ไทยไทยอยู่ที่ไทยที่ไทยไทยเปิดไมค์แล้วพูดเลยแล้ววันหมอพี่ไทยไทยโอเคพี่ไทยพูดเลยนะคะแบ่งปันเลยใช่เพราะว่าตอนที่อธิษฐานร้อนที่ท้องขึ้นมาเลยค่ะ I when I pray I feel hot in my stomachสัมผัสฤทธิ์เดชมันร้อนมันรู้แล้วมันก็เย็นค่ะแล้วก็she feel touch of power and after that feel cold okay so you're feeling the anointing คุณได้รับการสัมผัสการเจิม and as the anointing comes on you การเจิมนั้นอยู่เหนือคุณ you're healed แล้วคุณก็ได้รับการรักษาAnd so that is a demonstration of the glory of God. นั่นคือการส่งต่อพระสิริของพระเจ้า Amen. The same healing power that Jesus operated in is now operating in us today. ฤทธิ์อำนาจเดียวกันที่พระเยซูแตะต้องเราในวันนี้ And it's to demonstrate His goodness. คือการส่งต่อความดีงามของพระองค์เอง To demonstrate His glory.แล้วเราก็ส่งต่อพระสิริของพระเจ้า to bless you ที่จะอวยพรพี่น้อง and release in you his goodness and glory และปลดปล่อย Hallelujah. เราผ่านพระสิริของพระเจ้าเอเมน and that way Jesus is magnified made larger Jesus is glorified พระเยซูคริสต์ได้ส่งต่อพระสิริของพระเจ้า yeah he's magnified likeMy glasses like magnify makes them bigger. เหมือนกับว่าขยายอ่ะคือเหมือนกับขยายพระสิริของพระเจ้าเหมือน magnify ได้คือแบบมันใหญ่ขึ้นอะไรเงี้ย Yeah. Hallelujah. Okay. That's good. Yay. Thank you, Jesus. Now, the Bible says that that His glory that it's joy unspeakable, full of glory. เมื่อเราได้รับพระสิริเติมพระสิริเนี่ยเราจะเต็มไปด้วยความเต็มเปี่ยมด้วยความชื่นชมยินดี So he's not only doing things outside of us he's mostly doing things inside จริงๆพระองค์เองไม่ได้ทำแสดงออกภายนอกแต่ว่าพระองค์ทำลึกเข้าไปในข้างในของเรา He's doing something in our hearts พระองค์ทำบางสิ่งบางอย่างแตะต้องในจิตใจของเราAnd what he's doing in our excuse me, I'm sorry, talking too much. What he's doing in our hearts is more important than what he's doing in our bodies. ก็คือว่าพระองค์ทรงแตะต้องหัวใจเรามากกว่าแตะต้องร่างกายของเรา What he's doing in our bodies is good. พระองค์แตะต้องในร่างกายของเรามันก็ดีBut what he's doing in our hearts and our minds is even better. แต่ว่าเมื่อพระองค์แต่ต้องเราในจิตใจของเราและความคิดของเรานั่นน่ะมันดีกว่า Because he's changing us into his image. He's changing us into his image. พระองค์ทรงเปลี่ยนแปลงเราเหมือนอย่างที่พระองค์ทรงเป็น2 Corinthians chapter 3 is another scripture.2 โครินธ์บทที่3 2 Corinthians chapter 3 2 โครินธ์บทที่3 And we're going to read verse 17 ข้อ17 through 18 17 and 18 17 18นะคะ So I'll read it and then you can read it New Sarah Okay So now the Lord is the Spirit And where the Spirit of the Lord is, there is liberty. But we all, with unveiled face, beholding as in a mirror,
the glory of the Lord are being transformed into the same image from glory to glory, just as by the Spirit of the Lord. Okay, now you can read that. 17 and 18. องค์พระผู้เป็นเจ้าทรงเป็นพระวิญญาณและพระวิญญาณขององค์พระผู้เป็นเจ้าทรงอยู่ที่ไหนเสรีภาพก็อยู่ที่นั่นแต่เราทุกคนไม่มีผ้าคลุมหน้าและมองดูสง่าราศีขององค์พระผู้เป็นเจ้าแล้วเราก็ได้รับการเปลี่ยนแปลงให้เป็นเหมือนพระฉายของพระองค์โดยมีศักดิ์ศรีเป็นลำดับขึ้นไปเหมือนอย่างศักดิ์ศรีที่มาจากองค์พระผู้เป็นเจ้าผู้ทรงเป็นพระวิญญาณ SoThe work the Holy Spirit is doing inside of us. การทำงานของพระวิญญาณบริสุทธิ์นั้นทำงานในข้างในชีวิตของเรา Is that He is revealing Jesus to us? พระองค์ทรงสำแดงพระองค์เองสำแดงพระเยซูคริสต์ And as we see His glory, as we see Jesus. เมื่อเรารับพระสิริของพระเจ้าเราก็รับพระเยซูคริสต์เข้ามาในชีวิตของเรา By the Holy Spirit. โดยพระวิญญาณบริสุทธิ์We are changed. เราได้รับการเปลี่ยนแปลงใหม่ How many of you were changed the first time you realized who Jesus really was? How many of you were changed? มีกี่คนที่รับการเปลี่ยนแปลง When you realized, when you saw, เมื่อสิ่งที่เราได้เห็น The real Jesus. พระเยซูคริสต์ที่แท้จริง Sorry, long time ago. Transformation.The real Jesus changes. Okay. I translate it only. But no, he said transformation. So the real Jesus. พระเยซูคริสต์ที่แท้จริงนั้น transforms you. ที่เปลี่ยนแปลงเรา Yeah. Look, it's another scripture, chapter 4, verse 6. แล้วก็บทที่4ข้อที่6 2 โครินธ์บทที่4ข้อที่6 It says.For it is God who commanded light to shine out of darkness, who has shown in our hearts to give the light of the knowledge of the glory of God in the face of Jesus Christ. เพราะว่าพระเจ้าผู้ตรัสว่าให้ความสว่างส่องออกจากความมืดทรงส่องสว่างเข้ามาในจิตใจของเราเพื่อให้เรามีความสว่างแห่งความรู้ถึงพระสิริของพระเจ้าที่ปรากฏบนพระพักของพระคริสต์ Yes.So the Holy Spirit opens our spiritual eyes. คือพระวิญญาณบริสุทธิ์นั้นเปิดตาฝังญาณให้แก่เรา We see Jesus. เมื่อเราต้อนรับพระเยซูคริสต์ And that changes us. แล้วเข้ามาเปลี่ยนแปลงชีวิตของเรา It changes us into the image that we're watching, that we're seeing, which is Jesus. It changes us into the image of Jesus. เปลี่ยนเราให้เป็นเหมือนพระลักษณะของพระองค์มากขึ้น Okay.Yes. So who does that? How does that happen? The Holy Spirit does that work. How does that happen? แล้วมันจะเกิดขึ้นได้ไงล่ะ The Holy Spirit does that work. เพราะว่าพระวิญญาณบริสุทธิ์นั้นทำงาน Most I don't know most people have never seen Jesus in the body in they've never seen Jesus with their physical eyes. เพราะว่าคนจํานวนมากเขาไม่สามารถที่จะรับต้อนรับพระเยซูคริสต์ด้วยแค่สายตาของเขา But the Bible says it's better for us that we don't see him with our physical eyes. คือว่าในพระคัมภีร์บอกว่ามันดีที่มนุษย์อ่ะไม่ได้เห็นพระองค์ด้วยตาเปล่า Because we now see him by the Spirit. แต่ตอนเนี้ยเราได้เห็นพระองค์เองด้วยพระวิญญาณบริสุทธิ์ And because we see him in the Spirit, we're changed by that experience. เพราะว่าเราเห็นพระวิญญาณบริสุทธิ์นั้นรับการเปลี่ยนแปลง Never the same again. Because we see him by the spirit เพราะว่าเราเห็นพระองค์เองน่ะโดยพระวิญญาณบริสุทธิ์ we are changed เราจึงได้รับการเปลี่ยนแปลง okay so what's very important for us is to continually it's very important for us to keep going back for encounters with him คือมันมันดีมากที่เราต้องกลับไปในการที่จะเผชิญหน้ากับพระองค์แล้วเชื่อมสัมพันธ์กับพระองค์ so that we can continue to be changed from glory to glory เพื่อที่เราสามารถที่จะเปลี่ยนแปลงที่จะเติบโตมากขึ้นเข้าสู่พระสิริอีกพระสิริหนึ่ง okay what do you think พี่น้องคิดว่าไงคะพี่น้องเข้าใจใช่ไหมคะรูดแฟร์เนี่ย following so far
You're doing a great job, you, Sarah. Thank you. God anointed me. So, how do we help that to happen? แล้วเราจะช่วยให้เกิดขึ้นได้อย่างไร? Scripture says, if we seek, we will find. พระคัมภีร์ก็บอกว่าถ้าเราแสวงหาเราก็จะได้พบ If we ask, it will be given unto us. ถ้าเราขอพระองค์แล้วพระองค์ก็จะให้กับเรา If we knock, the door will be opened for us. เมื่อเราเคาะประตูพระองค์ก็จะเปิดให้กับเรา So it's important for us to seek, to ask, and to open the door. มันเรื่องที่สำคัญที่เราต้องเคาะให้พระองค์เปิดประตูให้It's important for us to focus on Jesus. มันเป็นสิ่งที่สำคัญมากที่เราจะจดจ่ออยู่ที่พระเยซูคริสต์ Right now, it's very easy to focus on other things. ตอนนี้คือมันง่ายมากที่เราจะไม่จดจ่อกับสิ่งอื่นๆ The enemy wants to distract us. เพราะว่ามารซาตานพยายามที่จะขโมยเรา To take our focus off of Jesus.ที่จะทำามเทียมที่จะมาหลอกล่อลวงเราให้เราไม่จดจ่อกับพระเยซูคริสต์ Because he knows as we look at Jesus we become like Jesus เพราะว่าเมื่อมันรู้อยู่แล้วว่าถ้าเราจดจ่อที่พระเยซูคริสต์เราก็จะเป็นเหมือนพระเยซูคริสต์มากขึ้น And we reveal his glory เมื่อเราได้สำแดงพระสิริของพระองค์เอง And it changes us แล้วก็ที่พระสิริที่เปลี่ยนแปลงจิตใจของเรา And it changes the people around usAnd it changes the people around us. ก็คือแล้วก็พระเยซูคริสต์ก็เปลี่ยนผู้คนที่อยู่รอบข้างเรา So the enemy's strategy, the enemy's plan. คือมาซาตานมันมีวิธีการ is to distract us. มีแผนการที่จะมาล่อลวงเรา to take our eyes off of Jesus. พยายามที่จะเอาสายตาเรานั้นออกจากพระเยซูคริสต์ and focus on our problems. ทำให้เราเอาตาของเราไปจดจ่อกับปัญหาที่เกิดขึ้นFocus on politics. จดกับการเมือง Focus on things outside of His will. ก็คือว่าพยายามที่จะให้เราจดจ่อสิ่งที่อยู่ข้างนอกเหนือน้ำพระทัยของพระเจ้า So the responsibility for us as believers. ก็คือว่าฐานะความรับผิดชอบของเราที่เป็นผู้เชื่อ is not to allow ourselves to be distracted.คือจะไม่ยอมปล่อยให้ตัวเองให้เราไปอยู่ในการล่อลวงนั้น Resist the devil ต่อต้านวิญญาณชั่วมารซาตานแล้วมันก็จะออกไป But more important focus on Jesus สิ่งที่สำคัญมากที่สุดก็คือว่าเราต้องจดจ่ออยู่ที่พระเยซูคริสต์ Because as you focus on Jesus ถ้าเราจดจ่อที่พระเยซูคริสต์ You become like Jesus เราก็จะเป็นเหมือนพระองค์เป็นเหมือนพระองค์มากขึ้นเป็นเหมือนพระฉายของพระองค์มากขึ้น I've never right now is one of the most distracting times in history คือตอนนี้มันเป็นเหมือนกับการมันมีหลายอย่างที่มีการล่อลวงต่างๆ It is so important for the church for us to keep on Jesus คือมันเป็นเรื่องที่สำคัญสำหรับเราตัวเราเองที่เป็นเกียรติจักรของพระเจ้าเนี่ยที่จะจดจ่อสายตาอยู่ที่พระเยซูคริสต์So that we can hear what he is saying. เพื่อที่เราสามารถที่จะยินในสิ่งที่พระองค์ทรงพูดกับเรา And we can speak what he's saying. เราก็สามารถพูดในสิ่งที่พระเจ้าพระบิดาพูดออกไป We have a job to do. เรามีหน้าที่เรามีงานที่เราต้องทำ And our job is to reveal his glory. คือหน้าที่ของเรานี่คือต้องสำแดงพระสิริของพระเจ้าBut to reveal His glory, we have to receive His glory. ก็คือการที่เราจะสำแดงพระสิริของพระเจ้าออกไปคือเราต้องรับการรับพระสิริของพระเจ้านั้นด้วย Now, Jesus had to do what I'm talking about. พระเยซูก็ทำในสิ่งที่ผมบอกพี่น้อง Jesus had to keep His focus. พระเยซูอยากให้เราเก็บการจดจ่อHe said, "I only do what I see my Father doing." ก็คือเราจะทำในสิ่งที่พระบิดาของเราบอกให้เราทำ I only say what I hear my Father say. พระเยซูบอกว่าเราจะพูดออกมาในสิ่งที่พระบิดาพูด Jesus kept his focus on the Father. พระเยซูเข้ามาที่จะจดจ่อที่พระบิดา And so now
We are called to keep our focus on Jesus. ตอนเนี้ยเราทุกคนเนี่ยถูกเรียกมาที่จะที่จะจดจ่อยที่พระเยซูคริสต์ How did Jesus do that? แล้วพระเยซูทําแบบนั้นได้ยังไงล่ะ Well in scripture it tells us how Jesus did that. คือในพระคัมภีร์เนี่ยก็พูดสําแดงให้เราได้เห็นว่าพระเยซูทํายังไงที่พระองค์ทรงสามารถจดจ่อยที่พระบิดาWhenever the crowd started to gather around him. Crowd. When many people gathered around him. เมื่อผู้คนมาอยู่รอบๆพระเยซูคริสต์ And when his enemies came against him. เมื่อศัตรูเพื่อมาซาตานเข้ามาต่อต้านเรา When he faced opposition. เพราะว่าความเชื่อของเขานั้นมันแตกต่างตรงกันข้าม Or when the needs of the people became so great.When what everybody needed around him was very much, they needed a lot. Not a lot. No, when it's hard for me to explain this one. When the needs of people, what they need is a lot. ก็คือว่าความต้องการของผู้คนของคนเนี่ยคือมีความต้องการเยอะมาก It says that Jesus would go away to the mountains.บางครั้งทำคือว่าความต้องการของคนที่มาฟังพระเยซูคริสต์เนี่ยเป็นหมื่นๆคนนั้นอ่ะบางครั้งเนี่ยพระเยซูก็อยากจะหนีไปอยู่คนเดียว He would withdraw from the people พระองค์ก็พยายามที่จะออกจากผู้คนเพราะว่าผู้คนต้องการมากเกินไปอะไรประมาณนี้ And he would go away พระองค์เลยต้องซ่อนเหมือนกับหนีไปอีกที่นึง Have you ever wondered what he did when he went awayเราก็คงจะประหลาดใจว่าทำไมพระองค์ต้องหนีไปด้วยอ่ะอะไรเงี้ย Have you ever thought about that? ถ้าเราอาจจะยังไม่เคยสงสัยตรงนี้นะ What did Jesus do when he withdrew from the crowd? ถ้าแล้วพระเยซูทำอะไรเมื่อพระองค์ทรงแยกออกจากผู้คนจำนวนมาก Well, there's one place in the Bible where it tells us what happened when he did that. มันมีพระคัมภีร์พูดถึงช่วงนี้ด้วยIn Matthew chapter 17. Matthew บทที่17. We call it the Mount of Transfiguration. Mount of Transfiguration. You understand that? No. Okay. Matthew 17:1. Just go to Matthew 17. Yes, yeah, 17 would. Yeah. What verse? Well, you start in verse 1. Okay. Read through verse 9. เริ่มจากข้อที่1นะคะถึงข้อที่91 through 9 เมื่อล่วงไปได้6วันแล้วพระเยซูทรงพาเปโตรยากอบและยอนน้องชายยากอบขึ้นสู่ภูเขาสูงแต่ลำพังแล้วพระองค์ก็ทรงได้รับการเปลี่ยนแปลงไปต่อหน้าพวกเขาพระพักของพระองค์ก็ทอแสงเหมือนแสงอาทิตย์ฉลองพระองค์ก็ขาวดุจแสงสว่างthe night ในทันใดนั้นโมเสสและเอลียาก็มาปรากฏแก่พวกสาวกและพูดคุยกับพระองค์เปโตรทูลพระเยซูว่าองค์ผู้เป็นเจ้าดีจริงที่เราอยู่กับที่นี่ถ้าพระองค์มีพระประสงค์ข้าพระองค์จะทำเพลิงสามหลังที่นี่สำหรับพระองค์หลังหนึ่งสำหรับโมเสสหลังหนึ่งสำหรับเอลียาหลังหนึ่งเปโตรทูลยังไม่ทันขาดคำก็เกิดมีเมฆสุกใสมาปกคลุมพวกเขาไว้แล้วมีพระสุเสียงออกมาว่าจากเมฆนั้นว่าท่านผู้นี้เป็นบุตรที่รักของเราเราชอบใจท่านมากจงเชื่อฟังท่านเถิดพวกสาวกเมื่อได้ยินก็ซบหน้าลงและกลัวยิ่งนักพระเยซูจึงเสด็จมาใกล้และทรงสัมผัสตัวพวกเขาตรัสว่าจงลุกขึ้นเถิดอย่ากลัวเลยเมื่อพวกเขาเงยหน้าดูก็ไม่เห็นใครเห็นแต่พระเยซูองค์เดียวขณะที่เสด็จลงมาจากภูเขาพระเยซูตรัสสั่งพวกสาวกว่านิมิตซึ่งท่านได้ทั้งหลายได้เห็นนั้นอย่าเล่าให้ใครฟังจนกว่าบุตรมนุษย์และบุตรมนุษย์จะเป็นขึ้นมาจากความตาย yes finished so what happened when Jesus went aloneTo be with the Father. อะไรเกิดขึ้นที่พระเยซูคริสต์เนี่ยไปใช้เวลากับพระเจ้าส่วนตัว In this scripture, Jesus took Peter, James, and John with him. ก็คือว่าในพระคัมภีร์บอกว่าพระเยซูนำเปโตรและยอห์น
ไปกับพระองค์ So we know what happened แล้วเราไปเกิดขึ้น Because it's written in the Bible เพราะว่าถูกเขียนแล้วบันทึกไว้ในพระคัมภีร์ They went up on the mountain เขาก็พาเปโตรและยอห์นน่ะก็ขึ้นไปบนภูเขา In on the mountain Jesus was changed แล้วก็เมื่อขึ้นไปบนภูเขานั้นเขาเห็นการเปลี่ยนแปลงของพระเยซูคริสต์พระพักของพระเยซูก็ได้รับการเปลี่ยนแปลง The English word in verse 2 is transfigured ก็คือว่าในภาษาอังกฤษก็คือเหมือนการรับการเปลี่ยนแปลง So the glory of God came on Jesus แล้วก็เห็นพระสิริของพระเจ้านั้นอยู่ที่พระพักที่พระพักของพระเยซูคริสต์Like with Moses, his face was shining. เหมือนกับโมเสสได้รับพระสิริของพระเจ้าแล้วฉายแสงออกมา His clothes became white. His clothes became white. แล้วก็ก็คือเสื้อผ้าของพระเยซูนั้นก็เปลี่ยนเป็นสีขาว So the glory of God was when Jesus was changed, it was heaven coming to earth.When Jesus was changed, เมื่อพระเยซูคริสต์ได้รับการเปลี่ยนแปลง that was heaven coming to earth. นั่นก็คือหมายถึงแผ่นสวรรค์นั้นลงมาในโลกนี้ The glory realm where God the Father lives. ก็คือว่าเมื่ออยู่บนเมฆใช่ไหมคะคือเป็นสถานที่ที่พระวิญญาณในสวรรค์นั้นอยู่ It came to earth and touched Jesus.แล้วก็ลงมาในโลกและแตะต้องพระเยซูคริสต์ His face was shining ทำให้พระสิริของพระเจ้าพระสิริของพระเยซูแสงสว่างนั้นก็สง่าและสีนั้นก็เต็มใบหน้าของพระเยซูคริสต์ It got real นั่นเป็นความจริง Heaven got real เพราะว่าสวรรค์นั้นเป็นความจริง On earth ในโลกนี้เหมือนพระเจ้า Moses and Elijah were talking to Jesus. แล้ว Moses and Elijah was talking to Jesus. แล้วก็โมเสสแล้วก็เอลียานั้นก็ได้พูดคุยกับพระเยซูคริสต์ And so in that experience Jesus was having a glory encounter. แล้วทุกคนก็ได้In that experience, ในประสบการณ์นั้น Jesus was having a glory encounter. แล้วพอในประสบการณ์นั้นพระเยซูได้เผชิญหน้าได้มีประสบการณ์และเผชิญหน้ากับพระสิริของพระเจ้าที่นั่น I remember the first time that I had a glory encounter. ผมจำได้ว่าครั้งแรกที่ผมได้เผชิญหน้ากับพระสิริของเจ้า I was in a revival meeting. ผมได้อยู่ในการประชุมฟื้นฟู There was an evangelist who was preaching.ก็มีผู้เทศนาเกี่ยวกับการประกาศ He asked for people to come forward and stand in a prayer line ก็เลยเนี่ยเขาก็เรียกทุกคนเนี่ยเข้ามายืนข้างหน้าเวที Like the meetings that you've been in you know what I'm talking about ก็เหมือนกับพี่น้องได้อยู่ในการประชุมนั้นด้วยเหมือนพี่น้องก็เคยอยู่ในการประชุมนี้ I had never been in a meeting like thatแล้วครั้งแรกเนี่ยคือผมไม่เคยไปการประชุมรับพระสิริของพระเจ้าแบบนี้ I was a pastor already ตอนนั้นน่ะผมเป็นศิบาลอยู่แล้ว But I had no power แต่ตอนนั้นผมเป็นศิบาลที่ไม่มีอำนาจอะไรเลย I didn't know what the glory of God was แล้วผมไม่เข้าใจว่าพระสิริของพระเจ้าเป็นแบบไหน And what was happening around me was frightening me it was scaring meคือสิ่งที่ผมเห็นสิ่งที่เกิดขึ้นรอบๆผมเนี่ยผมรู้สึกว่ากลัวมากเลยนะเวลานั้น Because people were shouting and laughing แล้วบางคนก็ตะโกน Shouting and laughing ตะโกนแล้วก็หัวเราะเสียงดัง Some of them were shaking falling on the ground บางคนก็ล้มลงแล้วก็ชักสั่นอยู่บนพื้น And in the religion I grew up in we said that was the devilเพราะว่ารู้ไหมว่าศาสนาสอนผมมาบอกว่าอาการเหล่านี้มาจากผี So I was afraid แล้วผมก็เลยกลัวมากเลยตอนนั้น But I was also very hungry แต่ในจิตใจผมอ่ะก็หิวกระหายด้วยเหมือนกัน So I stayed in the line แล้วผมก็เลยไปยืนอยู่ต่อแถวเขา And as the evangelist began to lay hands on people แล้วก็นักประกาศคนนั้นก็เริ่มต้นวางมือผู้คนAll the kinds of things that you have seen
in your meetings began to happen. ก็สิ่งต่างๆที่พี่น้องเคยเห็นในการประชุมฟื้นฟูน่ะมันก็เริ่มเกิดขึ้น And these people were falling down and I didn't know what to do. เออแล้วว่ามีหลายคนล้มลงแล้วแต่ว่าผมอ่ะไม่รู้จะทําตัวยังไง And so I was just standing there with my eyes closed, afraid. แล้วผมก็แค่ยืนหลับตาAnd I opened my eyes. พอผมเปิดตาขึ้นมา And when I opened my eyes, this is what I saw. แล้วพอผมลืมตาขึ้นมารู้ไหมว่าเกิดอะไรขึ้นอาจารย์คนนั้นเอาพระคัมภีร์มาทุบหัวผม I saw a Bible coming at my head. พอผมเปิดตาขึ้นมาเนี่ยผมก็เห็นพระคัมภีร์เนี่ยลืมตาขึ้นมาพระคัมภีร์ลอยมาตกหัวผมAnd the preacher hit me in the head with his Bible. อาจารย์คนเทศนาน่ะเอาพระคัมภีร์มาฟาดหัวผม And when he hit me in the head with his Bible, it was like I was shocked by electricity. คือตอนนั้นน่ะที่เมื่อพระคัมภีร์มาแตะต้องแตะหัวผมเนี่ยตีหัวผมเนี่ยผมสัมผัสถึงไฟอ่ะเหมือนไฟที่ไหลผ่านLike electricity sparks. เหมือนกับไฟช็อตอ่ะ And I started falling to the ground. แล้วผมก็เลยล้มลงไปที่พื้น Nobody pushed me. ไม่มีใครมาผลักผมลงเลย And I didn't want to fall. I didn't want to fall. He didn't want to fall. ตัวผมเองผมไม่อยากจะล้มลงไปเลยแต่เขาเอาผ้าพีมาแตะหัวผมนะ But I couldn't stop. แล้วผมก็หยุดไม่ได้And when I hit the ground, I was there for a long time on the floor. แล้วเมื่อผมล้มลงไปอ่ะผมก็อยู่ที่พื้นนานมาก More than an hour, more than 1 hour. คือมากกว่า1ชั่วโมง And as I laid on the floor, the Holy Spirit just kept flooding over me in waves. เมื่อผมล้มลงอยู่นั้นอ่ะพระวิญญาณสุดก็เติมเต็มมากขึ้นมากไหลลงมามากขึ้นในชีวิตของผมAnd I began to cry and I began to laugh at the same time. แล้วผมก็ทั้งเริ่มต้นร้องไห้และหัวเราะ And I was afraid if I opened my eyes I might die. ผมก็คิดว่าโอ้ถ้าผมลืมตาขึ้นมาเนี่ยผมต้องตายแน่ๆเลย Because Jesus got very real to me. It was like he was right in my face. เพราะว่าพระเยซูคริสต์มาแตะต้องแบบผมจริงๆอ่ะเหมือนจริงๆเลยเหมือนกับพระองค์เอามือมาแตะหน้าผากผมI was changed. แล้วหลังจากวันนั้นผมเปลี่ยนแปลง All of my religion that I'd been taught as a pastor went out the window. It went away. คือสิ่งต่างๆศาสนาที่ผมได้เรียนมาเนี่ยทั้งหมดนั้นน่ะมันถูกทําลายไป Because now I knew the real thing. เพราะว่าตอนเนี้ยผมได้สัมผัสสิ่งที่แท้จริง Before I just knew by my head.ว่าเมื่อก่อนเนี่ยผมสอนหรืออะไรออกไปด้วยความรู้ของผม But now I knew by the Spirit. แต่ตอนเนี้ยผมรู้ด้วยพระวิญญาณบริสุทธิ์ And it changed everything. แล้วมันเปลี่ยนทุกอย่าง When I went back to my church to preach the next Sunday. แล้วก็พออาทิตย์ต่อไปน่ะถึงวันอาทิตย์ผมต้องไปเทศนาที่คริสตจักรของผมใช่ไหม After I had this experience in the meeting.I went back to my church to preach on Sunday. หลังจากที่ผมมีประสบการณ์ที่เหนือชั้นกับพระเจ้าแล้วผมก็กลับไปเทศนาคริสตจักรของผมที่เป็นคริสตจักรศาสนาเนี่ยนะ I knew something had changed inside of me. It was very, very different. ผมรู้ว่าข้างในของผมอ่ะถูกเปลี่ยนแปลงผมรู้สึกได้ว่าจิตใจข้างในของผมนั้นถูกรับการเปลี่ยนแปลง I had hope. I had joy. I had peace like I had never had before. ผมมีความหวังมีสันติสุขมีความชื่นชมยินดีอย่างที่ไม่เคยเกิดขึ้นมาก่อน But what I didn't know was I also had the anointing on me now. แล้วตอนนี้ผมก็ไม่ใช่แค่นั้นนะผมก็มีการเจิมมากขึ้นอยู่ในชีวิตของผม And the way I found out I had the anointing was releasing it on somebody else. ก็คือว่าเมื่อผมล้มลงไปนั้นผมมีการเจิม giving it somebody else แล้วมีการเจิมแล้วผมก็เหมือนกับเอาการเจิมนั้นมอบไปกับคนอื่นๆ because I preached that Sunday morning and then I gave an altar call he preached and then he asked people to come แล้ววันอาทิตย์อ่ะผมก็เทศนาแล้วผมก็เชิญพี่น้องออกมาข้างหน้า only one lady came forward แล้วรู้ไหมว่ามีผู้หญิงคนเดียวเท่านั้นที่ตอบสนอง she was an older lady เขาเป็นผู้หญิงที่อายุมากแล้ว
And almost every Sunday she came for prayer. แล้วก็ทุกๆวันอาทิตย์เขาก็ชอบมารับการอธิษฐาน But nothing ever happened. แต่ว่าไม่เคยมาทุกๆอาทิตย์ที่เขามารับการอธิษฐานอ่ะไม่มีอะไรเกิดขึ้นกับเขาเลย I would pray a religious prayer. He would pray a religious prayer. ผมก็อธิษฐานเหมือนศาสนาอธิษฐานอ่ะฐานเผื่อผู้หญิงคนเนี้ย And nothing changed. แล้วก็ไม่มีอะไรเปลี่ยนแปลงเลย But on that Sunday.แต่ว่าในวันอาทิตย์นั้นหลังจากที่มีประสบการณ์กับพระเจ้าแล้วน่ะ When she came forward I touched her hands I held her hand แล้วเมื่อผู้หญิงสูงอายุนั้นเดินเข้ามาน่ะผมก็จับมือของเขา And when I touched her hand it was like electricity went through my hands into hers เมื่อผมจับมือของเขาเขาก็สัมผัสเหมือนไฟอ่ะแล้วไหลเข้าไปในชีวิตของเขาแล้วเขาก็สั่นเหมือนคนถูกไฟช็อตอะค่ะ And she began to fall แล้วเขาผู้หญิงคนนั้นก็ล้มลง That was a problem นั่นน่ะคือเป็นปัญหาละ Because no one had ever fallen in our church before เพราะว่าที่จากผมไม่เคยมีใครมีประสบการณ์ในและล้มลงในพระวิญญาณแบบนี้มาก่อน We didn't have any catchers แล้วตอนนั้นน่ะเราก็ไม่มีใครการเตรียมแบบว่ามีคนมารองรับอะไม่มีใครมารองรับผู้หญิงคนนั้นน่ะเพราะว่าไม่เคยมีประสบการณ์มาก่อน I was surprised and she was surprised ผมก็รู้สึกเซอร์ไพรส์แล้วเขาก็รู้สึกผู้หญิงคนนั้นก็รู้สึกเซอร์ไพรส์และประหลาดใจ And all I could do was just stand there and watch her fall I was so shocked คือสิ่งที่ผมได้ทําก็ผมก็มองดูว่าดูผู้หญิงคนนั้นล้มลงเพราะผมก็เพิ่งเคยเห็นอะไรอย่างเงี้ย And in my mind I thought oh that's going to hurtโอ้ตายแต่ในความคิดผมตายแล้วผู้หญิงคนนี้ต้องเจ็บแน่ๆเลยไม่มีใครรับแม้เป็นพื้น But all I could do was watch her fall สิ่งที่ผมจะทำได้คือก็มองดูผู้หญิงคนนั้นล้มลง But what happened is just before she hit the floor อะไรเกิดขึ้นหลังจากที่ผู้หญิงคนนั้นล้มลงไป It was like a wind blew รู้ไหมว่าเป็นเหมือนกับลมอ่ะAnd it was like somebody caught her and just gently laid her on the floor. A wind blew. เหมือนกับลมมีลมพัดมาในช่วงที่เขาล้มลง It was like somebody caught her and gently put her. อ๋อตอนที่เขาล้มลงอ่ะพี่น้องเหมือนมีคนมารองรับเขาอ่ะเหมือนลมอ่ะเหมือนลมอ่ะเหมือนคนค่อยๆปกครองผู้หญิงคนนั้นอ่ะล้มลงอ่ะเหมือนปกป้องอ่ะ And I thought, wow. แล้วตอนนั้นผมก็รู้สึกประหลาดใจมากโอ้ว้าว That was when I realizedthat the glory he had released in me was also something I could release to other people. แล้วผมก็เลยเข้าใจว่าอ๋อคือการเจิมที่ผมได้รับนั้นน่ะก็สามารถส่งต่อให้กับคนอื่นได้ And that's when I said, Lord, I don't want to ever lose what you've given me. I don't want to ever lose what you've given me. He doesn't want to lose. แล้วผมก็บอกพระเจ้าผมไม่อยากจะสูญเสียสิ่งที่พระเจ้าให้กับผมBecause the anointing you've given me is the same anointing you gave Jesus. เพราะว่าการเจิมที่พระองค์ทรงให้กับผมนั้นเป็นเหมือนการเจิมเดียวกันที่พระเจ้านั้นให้กับพระเยซูคริสต์ And that's the anointing to change men's lives. เพราะว่ามันเป็นการเจิมนั้นที่จะเปลี่ยนแปลงชีวิตของมนุษย์ So I resigned my church. I left my church. He left his church. หลังจากนั้นผมก็ลาออกจากคริสตจักรAnd I began to travel all over the world. แล้วผมก็เริ่มต้นไปทั่วโลกแล้วก็ปลดปล่อยการฟื้นฟูการเจิมนี้ Because when His glory comes, เมื่อพระสิริของพระเจ้าเทลงมา His people are changed. ผู้คนนั้นเริ่มเปลี่ยนแปลง Revival comes. การฟื้นฟูเข้ามา The goodness of God is manifested. การความดีงามของพระเจ้านั้นได้สำแดงออกมาJesus gets really, really big in people's minds. รู้ไหมว่าพระเยซูคริสต์นั้นยิ่งใหญ่มากเกินกว่าสายตามนุษย์จะมองเห็น Everyone's talking about what Jesus is doing. โอ้แล้วทุกคนก็พูดถึงว่าโอ้พระเยซูคริสต์ทำอะไร And the focus is not on what man is doing, but what Jesus is doing. การจดจ่อเราไม่ใช่จดจ่อว่ามนุษย์ทำอะไรแต่เราจะจดจ่อในสิ่งที่พระเยซูคริสต์ทำNow something that happened on the mountain back in Matthew in the scripture. Something else happened that day on the mountain.
มีอีกสิ่งหนึ่งที่เกิดขึ้นในบนภูเขาในมัทธิวนี้นะคะในพระธรรมพีมัทธิวนี้ Peter said oh wow this is great we can build a temple here เปโตรบอกโอ้มันอัศจรรย์มันสุดยอดมากเลยเราควรจะสร้างคริสตจักรที่นี่แหละ we can be famous we can start a ministry โอ้เราสามารถเริ่มต้นภารกิจที่นี่แหละ we can have a big church here on this mountain เราจะมีคริสตจักรใหญ่We could tell everybody about Moses and Elijah. เราก็สามารถบอกทุกคนได้ว่าโอ้เนี่ยเราเจออับราฮัมที่นี่และเอลียาห์ที่นี่ And as soon as those words came out of his mouth. แต่ว่าถ้อยคํานั้นน่ะหลุดออกมาจากปากเปโตร It says a bright cloud overshadowed them and God spoke. แล้วก็หลังจากนั้นก็มีเมฆปกคลุมแล้วก็ได้ยินเสียงของพระเจ้าพูดออกมาAnd this is what God said. This is my beloved son in whom I'm well pleased. Listen to him. ท่านผู้เป็นบุตรที่รักของเราเราชอบใจท่านมากจงเชื่อฟังท่านเถิด Peter said, here's my plan. ก็คือว่าในโทษนะคะคือในแนวพระพีอังกฤษอ่ะก็คือของเราจะเขียนคำว่าเชื่อฟัง I have to explain because Thai translate different from your speak, you know.Thai translation is not what you're saying because it's bad translation. So she's going to explain. I have to explain for them just a moment. Okay. We need to get a new Bible. Yeah. ท่านผู้เป็นที่รักของเราเราชอบใจท่านมากจงฟังท่านเถิดแต่ว่าในพระคัมภีร์ตอนนี้เขียนว่าจงเชื่อฟังกับฟังเสียงพระเจ้าแตกต่างกันนะคะคือในภาษาอังกฤษก็คือว่าให้ฟังเสียงของเราเถิดก็คือว่าให้ฟังเสียงพระเจ้าไม่ใช่เชื่อฟังและไม่ใช่ใช้คำว่าเชื่อฟังนะคะโอเคOkay. What does the Thai Bible say, Nusara? It said obey. Because why, right? When it is obey, like believe. Okay, so I don't know what you're. What did he say that says obey? What does verse 9 say? Listen, his voice. It says listen to his voice. In the Thai Bible, it says obey. Yeah, well, that's not what it says.เพราะว่าคือก็เพิ่งว่าเมื่อกี้ฟังอาจารย์อารีพูดว่าคือต้องฟังเสียงของพระเจ้าไม่ใช่แต่ของเราเป็นเชื่อฟังพระเจ้า It says listen to him, hear him คือการที่คือไม่ใช่เชื่อฟังท่านเถิดนะคะแต่ว่าให้ฟังเสียงท่านเถิดคือฟังเสียงพระเจ้าไม่ใช่เชื่อฟัง Of course we need to obey him but first we've got to hear him แต่ว่าใช่จริงๆแล้วเราก็จะเป็นต้องเชื่อฟังแต่ว่าสิ่งแรกคือต้องฟังเสียงของพระองค์แล้วก็เชื่อฟังและทำตามOkay. So he's telling Peter, it's not your plan, it's my plan. ก็คือว่าพระเจ้ากำลังบอกเปโตรว่าเปโตรไม่ใช่แผนการของเจ้านะคุณเจ้าต้องฟังเสียงฟังแผนการของเรา So then Peter, James, and John got on their face before God, closed their eyes in fear. Peter, James, and John got on their face, laid down on their... เขาก็เลยต้องเอาคุกเข่าแล้วก้มหน้าลง and close their eyes แล้วก็ต้องหลับตา and fear แล้วเขาก็ยำเกรงพระเจ้ามากเขากลัวพระเจ้าเมื่อเขาได้ยินเสียงพระเจ้า but Jesus came and touched them เมื่อพระองค์ do not be afraid arise แต่ต้องเขาบอกว่าอย่ากลัวเลยให้ลุก and when they lifted up their eyes all they saw was Jesus แล้วก็หลังจากนั้นเมื่อเขาลุกขึ้นมาแล้วก็เปิดหน้าของเขาเงยหน้าขึ้นแล้วเขาก็ไม่เห็นใครอีกเลยนอกจากพระเยซูคริสต์ And then Jesus said to them in verse 9 Don't tell anyone what's happened here แล้วพระเยซูก็บอกว่าเอ้ยอย่าไปบอกใครนะว่าอะไรเกิดขึ้นที่นี่อะ Peter wanted to build a great temple and ministry and bring people Jesus said you can't even tell anybody till after เปโตรที่เปโตรคิดว่าจะสร้างคริสตจักรหลังใหญ่อะไรเนี่ยคุณก็ไม่ต้องไปพูดอะไรกับใครนะอะไรในความแผนการของเปโตรนะ His ways are not our ways เพราะว่าแผนการของพระเจ้าไม่ใช่แผนการของเรา Now this is very important to understand นี่เป็นเรื่องที่สำคัญมากที่เราจะเข้าใจ The order of events how things happen and when they happen the step by step of how things happen อะไรก็ตามที่เป็นขั้นเป็นตอนอะไรหรือสิ่งที่เกิดขึ้นBecause this happened before Jesus was crucified. เพราะว่าอันนี้มันเกิดขึ้นก่อนที่พระเยซูคริสต์ Before Jesus died. ก่อนที่พระเยซูคริสต์จะตายบนไม้กางเขน And even though they saw this with their eyes.
ถึงแม้ว่าเขาจะถึงแม้ว่าเขาจะเห็นด้วยสายด้วยตาเปล่าและได้ยินและได้ยิน Peter, James and John did not understand it until the Holy Spirit came on the day of Pentecost รู้ไหมว่าณเวลานั้นน่ะเปโตรยอห์นยากอบก็ไม่ได้เข้าใจทั้งหมดในเวลานั้นจนถึงวันจนถึงวันเพนเทคอสต์อ่ะค่ะ So now you and I have the Holy Spirit living in us. แล้วตอนเนี้ยผมและพี่น้องเนี่ยก็มีพระวิญญาณบริสุทธิ์อยู่ในเราแล้ว And as we allow him to open our eyes to see the glory of God. แล้วเราก็เปิดตาของเราได้เห็นพระสิริของพระเจ้าแล้ว In the face of Jesus Christ. เรามีความเชื่อในพระเยซูคริสต์ We're transformed. และส่งต่อไป And we are given something that transforms other people.แล้วเราก็ได้รับบางสิ่งบางอย่างเข้ามาแล้วเราก็ส่งต่อให้กับผู้คน Which is the word of God นั่นคือถ้อยคำของพระเจ้า And the anointing of the Holy Spirit และการเจิมของพระวิญญาณบริสุทธิ์ So you and I now have the commission from the Lord. We have the direction from God. ตอนนี้เราได้รับทิศทางที่มาจากพระเจ้า To go into all the earth. ในโลกนี้ทั้งโลกนี้ to go everywhere. แล้วมันก็จะไปทั่วโลกนี้แล้วก็ไปในทุกที่ที่เราไป to preach the gospel ไปเทศนาประกาศข่าวประเสริฐ to make disciples สร้างสาวก to baptize them แล้วก็รับบัพติศมา and to heal the sick และรักษาคนเจ็บป่วย cast out demons ขับผี and in Jesus nameในนามของพระเยซูคริสต์ demonstrate the glory of God in the earth การส่งต่อพระสิริของพระเจ้าที่นั่น but to demonstrate and release the glory we have to receive the glory การที่เราจะส่งต่อพระสิริของเจ้าออกไปนั้นเราจงเป็นต้องรับพระสิริของพระเจ้าก่อน now you may not have had the words that I have usedYou may not have been using the same language or words that I've been using today. พี่น้องอาจจะไม่ได้ใช้ภาษาเดียวกับสิ่งที่ผมได้พูด But you have experienced the glory of God. แต่ว่าพี่น้องทุกคนได้มีประสบการณ์ในพระสิริของพระเจ้าแล้ว Because I've watched your meetings on video. เพราะว่าผมได้เห็นวิดีโอการเว้นฟูว่าพี่น้องทุกคนที่เนี่ยได้รับประสบการณ์ที่กับพระสิริของพระเจ้าเรียบร้อยแล้วI've seen the lame walk in your meetings. You've seen people walk, people that had. ผมก็ได้เห็นการฟื้นฟูที่ชาตการเนาะที่ผมเห็นว่ามีหลายคนได้รับการรักษาและสามารถเดินได้ I've seen people overcome by the Spirit and fall. เห็นทุกคนได้อยู่เหนือการปกคุมของพระวิญญาณบริสุทธิ์และทุกคนก็ล้มลงไปBut here's the most important thing I can say to you. จะบอกนะว่าสิ่งที่สำคัญที่สุดที่ผมอยากจะบอกพี่น้องในวันนี้ The reason he's doing those things. เหตุผลที่พระองค์ทรงทำสิ่งนั้น is so you will listen to him. ให้เราฟังพระองค์ Healing is wonderful. ใช่การรักษาเยียวยารักษาใช่มันสวยงามมันดูดีมาก The anointing is wonderful. โอ้การเจิมก็สวยงามมากอัศจรรย์ดีมากBut transformation happens when you hear His voice. สิ่งที่สำคัญที่สุดคือการส่งต่อที่รู้สึกคือว่าคุณต้องได้ยินเสียงของพระองค์ When He speaks to your heart. ให้พระองค์ทรงพูดในหัวใจของเรา And releases in you the life of Jesus. แล้วปลดปล่อยสิ่งที่อยู่ในคุณสำแดงพระเยซูคริสต์So I like to hear about what God does in meetings. ผมชอบ I also like to hear what he says. ผม okay นะ He loves to see what God does in meetings. อาจารย์นารีก็ชอบในการที่ดูในสิ่งที่พระเจ้าทำในการประชุมของเรา But he also wants to know what Jesus says. แต่ผมก็ฟังว่าพระเจ้าพูดอะไรผ่านการประชุมนี้ด้วย Because that is what he wants us to do. นั่นน่ะคือสิ่งที่พระเจ้าอยากให้เราทำHallelujah. Amen. So today I want to pray for you. วันนี้ผมอยากอธิษฐานเผื่อพี่น้อง A fresh impartation. ก็คือการส่งต่อที่สดใหม่พี่น้องรับเอานะคะ
You already have the Holy Spirit working in you. You're already baptized. พี่น้องมีพระวิญญาณบริสุทธิ์ที่เคลื่อนไหวอยู่ในตัวพี่น้องอยู่แล้ว And you've already had many glory encounters. แล้วเราก็ได้มีการประชุมและเผชิญหน้ากับพระวิญญาณบริสุทธิ์กับพระสิริของพระเจ้าแล้ว But this year he wants to take you deeper. ปีนี้พระเจ้าจะนำเราให้ลึกลงไป He wants to take you farther. Take you further. แล้วพระเจ้าก็จะให้เราไปไกลกว่านั้น And he wants to take you higher. แล้วพระเจ้าจะยกให้ท่านสูงขึ้น More glory. และท่านจะได้รับพระสิริของพระเจ้ามากขึ้น Hallelujah. How many of you are hungry for more of his glory? พี่น้องใครหิวกระหายก็ยกมือขึ้นนะคะและรับเอา So we're all going to pray together right now. Rob, Sarah, and I. ฐานเผื่อด้วยนะ We're going to release the glory this morning. ให้เจ้าเราก็ปลดปล่อยพระสิริของพระเจ้าให้กับพี่น้องที่นี่พี่น้องถ้าใครรับยกมือรับเอานะคะ He's still got more he wants to show you. เพราะพระเจ้าอยากจะสำแดงให้เรามากขึ้นมากขึ้น More of him. เราจะได้รับพระองค์มากขึ้นเติมเต็มมากขึ้น More of his wisdom. ที่จะได้รับสติปัญญาจากพระเจ้ามากขึ้นMore of His love. มากความรักของพระเจ้าเติมเต็มความรักของพระเจ้ามากขึ้น More of His power. และฤทธิ์อำนาจของพระเจ้ามากขึ้น More of Him. รับพระองค์มากขึ้น Holy Spirit, come now. ขอให้พระวิสุทธิ์พระสิริของพระเจ้าเทลงมา Fill your temple with your glory, Lord. ขอพระองค์เติมเต็มพระวิหารของพระองค์ For every person right now, ทุกคนที่นี่เดี๋ยวนี้ And listening to my voice. ขอเพื่อทุกคนจะฟังเสียงของพระองค์ Fill. มอมากขึ้นมากขึ้นเติมมากขึ้นมากขึ้น More. Jesus.